បងប្អូនរួមជាតិជាទីគោរពប្រមអានពេលវេលាបានដើរកន្លងឆ្នាំចាស់ហួសទៅយ៉ាងរលូនឥឡូវយើងឆ្លងមកដល់ថ្ងៃទី1ខែមករាឆ្នាំ2018ទៅហើយតែបញ្ហារបស់មេដាកម្ពុជាយើងនៅតែស្ថិតនៅក្នុងកណ្ដាប់ដៃនៃរបបមីសាច់ឌីរិឆានហ៊ុនសែនដដែលនៅចំពោះមុខរបបដ៏សែនឃូឃៅព្រៃផ្សៃនេះហើយនេតិខ្មែរក្រកឡើងមានមុខនេតិកាន់តែសំខាន់ថែមទៀតក្នុងការជូនព័ត៌មានពិតឲ្យបងប្អូនភ្ញាក់ដឹងខ្លួនកុំជឿលើការបោកប្រាស់របស់របបមីសាច់ឌីរិឆានហ៊ុនសែនដែលកំពុងតែប្រើគ្រប់កលល្បិចដើម្បីបោកប្រាស់និងបំភ័យបងប្អូនឲ្យនៅសំងំស្ងៀមមិនហ៊ានងើបប្រឆាំងនឹងរបបឌីរិឆានរបស់ពួកវាតែប៉ុណ្ណោះឯងក្នុងឆាកនយោបាយរបស់របបមីសាច់ឌីរិឆានហ៊ុនសែនដែលវាបានខិតខំធ្វើក្នុងរយៈឆ្នាំ2017កន្លងមកនេះគឺនៅជំវិញរឿងភ័យខ្លាចរបស់វាចំពោះការកើនឡើងយ៉ាងខ្លាំងក្លារបស់គណបក្សសង្គ្រោះជាតិក្នុងរយៈកាលដែលវាបានឃើញប្រជាប្រិយភាពរបស់លោកសំរងស៊ីក្នុងពេលដែលលោកបានធ្វើមាតុភូមិនិវត្តចូលមកក្នុងប្រទេសកម្ពុជានៅមុនពេលការបោះឆ្នោតនៅអាណត្តិទី5ក្នុងឆ្នាំ2013ពេលនោះហើយដែលមានប្រជាពលរដ្ឋខ្មែរផ្អើលបាក់ទៅទទួលស្វាគមន៍លោកសំរងស៊ីតាមពីវាលចំណតអាកាសយានពូជាតុងរហូតដល់លានប្រជាធិបតេយ្យមានចំនួនមនុស្សរហូតដល់ជាង1លាននាក់ហើយបន្តមកទៀតក្នុងការឃោសនាបោះឆ្នោតទៀតសោតក៏កាន់តែផ្អើលដល់ប្រជាពលរដ្ឋខ្មែរនៅគ្រប់ទីកន្លែងមកជួបនិងមកស្ដាប់លោកសំរងស៊ីក៏គ្រប់គ្រងហួសពីការស្មាននិងការគ្រងទុកលើសពីនេះដល់ពេលបោះឆ្នោតជាតិនៅអាណត្តិទី5កន្លងមកនេះគណៈបក្សសង្គ្រោះជាតិបាននាំមុខស៊ីដាច់ទៅហើយដោយពួកឌីរិឆានហ៊ុនសែនឃើញសភាពការមិនស្រួលគេក៏ຈັດវិធានការឲ្យឈប់ចាក់ផ្សាយតាមទូរទស្សន៍ហើយទីបំផុតពួកឌីរិឆានក៏បានឲ្យឃីវកញ្ញរិទ្ធចេញមកប្រកាសលទ្ធផលឆ្នោតទាំងខុសនីតិវិធីជំនួសមន្ត្រីកោជបទៅវិញថាគណៈបកប្រជាជនបានអាសនៈ68ហើយគណៈបកសង្គ្រោះជាតិបានតែ55អាសនៈទៅវិញផ្ទុយទៅវិញខាងគណៈបកសង្គ្រោះជាតិមានអំណះអំណាងថាគណៈបកខ្លួនបានច្រើនជាងគណៈបកប្រជាជនឆ្ងាយក្នុងបញ្ហានេះដែលធ្វើឲ្យគណៈបកសង្គ្រោះជាតិធ្វើការតវ៉ាជាច្រើនករណីតែជាការអត់ប្រយោជន៍ព្រោះចោលដែលលួចបានដល់ដៃហើយមិនដេចឡើយនឹងប្រគល់ឲ្យយើងវិញនោះរឿងនេះសង្គ្រោះជាតិទៅទុកជាមេរៀនកុំឲ្យភ្លេចនេះនៅលើកទី2រឿងបន្ទាប់មកទៀតគឺលទ្ធផលនៃការបោះឆ្នោតជ្រើសរើសសមាជិកចៅសង្កាត់មេឃុំនិងជំទប់នៅក្នុងឆ្នាំកន្លងមកនេះក៏ធ្វើឲ្យឌីរិឆានហ៊ុនសែនបាត់មុខតំណែងចៅសង្កាត់មេឃុំនិងជំទប់ដល់ច្រើនទៅគណៈបកសង្គ្រោះជាតិដែររឿងរ៉ាវនៃគណៈបកប្រជាជនខាតអាសនៈទាំងពីរលើកនេះហើយដែលធ្វើឲ្យបីសាច់ឌីរិឆានហ៊ុនសែនរោគរឿងរោគលេះសពបែបយ៉ាងបង្ខាំងមិនឲ្យលោកសំរងស៊ីចូលស្រុកបាននិងរោគលេះចាប់លោកកឹមសុខាដាក់គុកដោយចោទទាំងបំពានថាលោកកឹមសុខាក្បត់ជាតិនិងពួកគេធ្វើវិសោធនកម្មបំពានច្បាប់រដ្ឋធម្មនុញ្ញដើម្បីរំលាយគណៈបក្សសង្គ្រោះជាតិហើយបានប្លន់យកអាសនៈតំណាងរាស55និងមុខនេតិនៃសកម្មជនចៅសង្កាត់មេឃុំជំទប់ជាង5000យកទៅឲ្យគណៈបក្សផ្សេងៗទៀតដែលប្រជាពលរដ្ឋខ្មែរជាម្ចាស់អំណាចមិនបានបោះឲ្យមួយសន្លឹកផងនោះនិយាយរួមមកវិញនេះគឺជាប្រវត្តិដ៏ពឹសពលដែលឌីរិឆានហ៊ុនសែនខ្លាចចាញ់ឆ្នោតនៅអាណត្តិទី6នេះឯងនៅក្នុងបញ្ហានេះអ្នកខ្លះមានចម្ងល់ថាហេតុអ្វីក៏ឌីរិឆានហ៊ុនសែនមានចិត្តចង្អៀតចង្អល់រហូតដល់ព្យាបាទគណៈបកសង្គ្រោះជាតិយ៉ាងព្រីផ្សៃយ៉ាងនេះដោយបងប្អូនបានឃើញរួចមកហើយគឺ
นริชานฮุนไซนี่มีนจะรัดมันพร้อมนกรามขมายนี่ไอ้นาทีตายกี่มีนจะรัดตะตูลยกบารติคือยูนึงจันชิจวายสมบัติวงชอตรงนี้บองปูนบานชีเรียบรุยมอมอ้อมาหายที่มันใบบริยายทีบาสมบัติวงชอวิ่งจำนวนนี้เดริชานฮุนไซนกูมือลมองประเทศเสรีพิเศษในสหรัฐอเมริกเมดักนอมคณะปะมันได้ยกจังชนะคเนียโดยปราวิธีพิชัยพิชาตามระเบียบเปรีบใส่ตามปราระบายโคตรลุยมันล้ำกำเรียงกำไห้หนึ่งปราวิธีกำจัดสำลับหรือทั่วเอาคู่ประกวดบะบอมคลอบคลายโดยเดริชานฮุนไซน์บานปราตัวเลือกปะประชังฟันสันปิดหนึ่งคณะปะส่งกรุเชียนิลาอีในสหรัฐอเมริกยมในประเทศนี้จุดสายสิบชั่งน้ำห้อยยมมาได้คืนคณะปะคางสาธินารัฐหรือคางคณะปะประชาธิปไตยกีดันดามขี้โดยปรากฏไม่เท่าเทียบด้วยดิริชานฮุนไซน์บานทื่อในกัมพูชานิลาอีทำไมจังไรใบฮุนไซน์เอ้ยลมอมดาวปีลประตูจะรัดเท่าเดียบนี่หายได้เนื้อปีนี้บอมปูนบานยุลพิจารณ์ระบอมีดังนองขมายกระหอมมาเนี่ยนี่เมื่อเต้าขมีนานามาเนี่ยอายกายปลายจะรัดระบอมบุคคลนี้บานตีเมื่อเต้าเพลิมีนตะมวยคือขมายกรุบรูปเต้าชบความเต้าบุคคลใบซ้ายนี่ต่อติดเตียดได้ตุกอัยบุคคลนี้นู้ตาไอ้เงยลิกลุงนกน้องมาให้จิตตาเราบอกกี่ติดจ่อตัวจีเดริชานี่ปืนตรูงอุดเองกางจุ่มรุ่งเอาสหกุมอันระจีดดาต้นนักกรรมบังเกาะรอบสมบัติบอกกี่นั่งมันเตรียรถทำปิบาเราบอกกี่อย่างน่าก็น้อยก็กี่มันขวางได้มานิสมังจ่อนิครอนใต้จีกานี่ยีกำลาล่วงชัดแต่ปนอกเตสมบันบงจอเว้นแต่กาปิดเดริชานนี่พยเดมันโลตัวหายในเปิลทำไมนี่ดำนางเรียอเมริกังขางคณะปะสาธินารัฐประจำรัฐฟลอริดาหนึ่งเชียประเทศอนุกรรมการบอร์เตสสพีอเมริกโลกแทดยูโฮบานปรับกรมนะซาปอร์เมียนถ้าสหรัฐอเมริกมันอาอัดเอาลูกคนสายในบาสำหรับหลักที่ประชาธิปไตยในกัมพูชาหนุ่มตีหายสหรัฐอเมริกหนึ่งทวีการชลอยตอบอย่างเลื่อนจิตที่บำพดโดยปราวิทยาการทำไมบันทายมันเตียดเลิกปีนี้มันตรำตายสหรัฐอเมริกปนหนุ่มตีคือมีนสพีอารมณ์ในประเทศตะเตียดกี่หนึ่งดักกลุ่มเนียบดอกคลั่งคล้าหมกเลือดเดริชานนซานเจียบันโตบันโตบันโตคนตุยขเนียมาลหายเดริชานี่หนึ่งยุลดังถากลวนมันอายตรมโตรหนึ่งกลุ่มเนียบระบ้าอันตรายเจียตังอ้อนี่บานลอยยกลอผู้อาเมียเท่าได้เจียปาริวาบุกกุลปนักการนี่กู้แต่สับปรับเตยจวายหลงี้หลงเงือกคนใส่นี่เอาเจสควอลกลาติสะพองบ่อยจังเมียนมุกเมียนมอดคละนุแต่บ่เมลไอเนอแต่เมียนเนี่ยต่อตัวตีดองการสหประชาชาติหนึ่งเลือกโยกกับฮอกบอทเมลไอได้รวมรูปเหลือสันทิสัญญาสันติเพียรที่กรุงปารีสมาเวกมุกเมลไอได้บานพูดเพ้อปะประชังหนึ่งอันตรายเจียท้าสันทิสัญญาสันติเพียบนี่อ๋อสุพลเพียบต่อหายนี่จีเจตนาแต่เมื่อไอ้มาหนุ่มรูปเลยกิจปรมเปลี่ยนนิชบันนะให้นี่เดริชานไอ้มันไอ้กิจพอดปีกรุอาสันได้ในจำเดริชานไอ้เนื้อขางมุกนี่มันคานหายสมกุมนี่ยีเตียงพลีเพลือถ้าองค์การสามีเจตมันไอ้หนุ่มรูปหมกเลิมหรือบ่มเปี้ยนหมกเลืออัตปไตยเพียบระบบกัมพูชีบานุนิจิกาโยลจะล้อมทมหายโปรกัมพูชีบานจ่อสันติสัญญาหนึ่งอนุสัญญาเนี่ยเนี่ยจมวยองกาเนี่ยเนี่ยรวยหายดูชนกรัฐบาลกัมพูชีมันอายประกายบานนักขาดมลหายสันติสัญญาสันติเพียบิกรงปารีรัฐบาลกัมพูชีเต้าตัวตัวข้อเต้าแต่งสร้งคือมันอายก
คิดกายโยกรุยครวนถ้าสันติสัญญานี่อ๋อสมบูรณ์เพียบนุบานปีแบบดิเพื่อมาเชื่อห้องสาวเรื่องมันจะคิดมาที่เทวดาที่คือประมาทของตัวจุ่มเย่เก่าดังใส่เจตราชนามาเกิดเป็นพอดปีเท่าเกลิกวนเสียแล้วอันนี้สมมติเกี่ยวเวทาจีปูอาดิรชาตายนุ่งก็เอาเมียนจานเทียดมาบ้านสมสนับสมได้ระบ่อาควางเวนิเย่เด็กเพื่อเอาเมียนมนุษย์คลั่งชื่อเวียบะน้องกาในเด็กยังได้จะใส่เชื่อมจังไหมนั่นนะวิ่งไปไว้ไอ้สูรสนอกรถที่ยังปราบโยตรังอ่ะรู้เนี่ยได้เมียนรัดกับเพียบบังเชื่อกำลังสนอกคือเมียนตะมะเนี่ยกดนึงเองไก่โลกไอ้นั่นบ่งอบมั่วเมียนอ่ะน่าบัญชีกำลังตุ๊บมั่วกบบอลไอ้ฮุนไซม้อมเกย์กบงตรกาฮุนไซน่ะไม่กุกกรองสิบเบียบก้าโปรเนี่ยได้เมียนรัฐเบียบบัญชีกำลังสำหรับบ้านคือเมียนตะมะเนี่ยนั่งไงทีรอดมันเตยกาเปียเชียดมันให้บัญชีเลือกกำลังบริหรือรัฐบาลสิบเวลบานรอดมันเตยมาอับเตยมันให้บัญชีเลือกไปเห็นกามันให้บัญชีเลือกไปอับมันได้เมียนจังเม้นนะกลัวตายวิ่งไปบักเตรียมอสูรไก่โลกเมียนเยอะถ้าให้ได้มวยการหลังงอบครูนายนะถึงพ่อสมัยระบาดควางนี้โลกอดัมบันดิตการเลยก็บานจมอ้อเอาเวียต่อให้ถ้าเจกาบังฮันเนื้อของวะพิบตัวตัวคอเต่าเนื้อเป็ดเด็กครูนายสลับเต๋อเนื้อเป็ดเด็กครูนายปัดมองชีวิตเต้าโกนครูนายปนครูนายสลับตัวตามได้อันนั้นมันตั้มแต่โยไปชี้จุดตับปูนเลียนเนี้ยเพื่อชี้กับจำนับขมังเองไทม์แต่งโยโกนหรือกับผับปูนคนไอ้เพื่อชี้จำนับขมังตัวเดียวอันนั้นไอ้ได้เชื่อมกระทาคือบางไฮนกามันจะตัวเขาเต่าอันนั้นจะน้อยมวยจะน้อยตีปีบางไฮนกกระดารอมไตรนั้นซอยเหม็นเต็นบอบัดมองมันดูมันเนี้ยเต่ากระดารอมไตรรอบพรรอบโรยเนี้ยอัดเมียนนาทุบานเชื่อมกระทาดำเตี๊ยบังไอ้ดำสอกเกงในสวนหรือมวยกับปอลสืบไอ้ควัดตุรสัตอัดปีมันดูมันเนี้ยเต่าควัดจะนมขณีปวดก้อนเนี่ยอาจจะเชียนโกบาลบ้านเถอะก็อาจจะเชียแต่เฮียนบ้านเถอะเรื่องไอ้เด็ดเต้าจะหลาจ้อนแล้วขนมสังกุมครับปีนี้ลูกบันทึกแกมเลยก็มีประสาของนายท่าหุ่นซ้ายเวียเมืองเงี้ยประเจสตาหรือบอกเปรมาสัตทางนะมาเซนเชียเวียกิดโดยดามีบ้านกิดหนุกหายพระองค์ชี้อาเกะมีเป็นเชียกากรมปูลเรื่องไอ้เด๋นกนมเป็นแต่ปฏิมีนัสันพระองค์อัดอายหาดำสไลต์ต่างอ่อนนั่งโชว์แหวนดำใบเฉยๆนี้ดำใบเดียสาสถิตเพียบสังคมนี่คือชี้นโยบายแต่ชี้ผิดทอดสัตว์แต่มันองให้ก่อชี้กากรมเรียมกับไม่เด๋ชุมกระทากูแต่ปีนัดปีเป็นนังลางวิ้งเพราะสันบาสถานเพียบแบบนังคาลางแมนมีในทางไหนยืนกุยจำแต่สลับนั่งปฏินั่งคือชี้ปฏิได้พอยสุ้ยบ่มพอดการอภิวัตนั้นคือจีการอภิวัตเขมิ้นในรอนเพียบสันเพียบแต่ปานเมานี่คือไอ้หนังปัตตวิงขนมมุ้ยผัดเพล็กโดยซาแต่พญาวิสนาแต่เลื่อมมาด้วยมันเนี่ยป่ะอารุณีนี้ยังเป็นสนับเจตีกรุบกรอบอ่านเป็นสนับในโอเกลนดอดาลนุ่งบานเลิกตึกจัดชมผมเอาต่อสลดหนังกาดาลกัญชาสกไอซานเนี่ยนำเปี้ยกระนาปะยวนบังการดาเวทาเวนังมาจัดการหนึ่งเนี่ยได้บังฮะสันติสัญญาเมตพิบเมินชนำขมายยุนชนำมาปันประบุนร้อยเจ็ดสับประบุนนุ้งเอาเลยเกฮะตุมปอร์บอกวิชุขมายไปพบโลกโลกบานปรับยมโดยชนะบ่าละเรื่องเงาคือเจดีย์สัมปทานสัมปทานเรื่องประบุนคนนี้ในหลังไม่จะคือจังนะบ้าประบุนเรื่องแหงแหงพูดไม่ชัวร์มาสเตยูจังนะจ้ะอยากเล่นจุดแต่ประเทศจะเห็นตลอดได้ไหมไม่สิว่าทำไมตลอดเวลาลองเป็นก่อนตัวจะจัดเวลาไม่เคยนึกจะจังจะเดินครูทำเวลเราเรียนทางครูไอ้ตาปุ๊บนะอายุจะสมบูรณ์แล้วจะยังไงจะพอกำลังเรียนคลายอัดเรียนกำลังนั่นจ้ะไปประเทศสมุยต้าเรื่องมาร้อยมาฟังเสียร้อยอ่ะไม่เต็มมาร้อยเสียร้อยไอ้ลูกคุณต้องการแม่ครัวนั่งอยู่สำนักทานมาเราเรื่องก็คืนใครไม่ได้เจอยายเบียร์มาอีกแล้วนั่นแหละอู้ระเบิดทันเต้ดังเข้มเต้เลยจะเป็นกู้ยังจังเย่ตาตับคนเว้นเราล็อกบิ๊กกูจังนะนั่นแหละบ่าใครจะเมียนแต่เราใครพูดชมแต่ยู่ไอ้พวกนั้นเมียนบานลุยไก่จานยังมาปีนา
lấy tiền cúc về về bán miền bao tì giờ mà biểu Nói là về bình chun khi về má về giờ lùi mà liền mà nè mà liền lùi lắm mà lùi quá mà lùi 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 mà ba về là tôi không theo bên cô dân dân phải tôi chặt muốn bắt tập bắt phá được ông miến này cầm rọ cái coi là nó có cái mình tôi xin lấy cái đại này Rất nè về nè, nè về mẹ nè, còn nào cúc cái lại nè, về bình chù nái, vô lưới mà liền, nó lưới cả khoa nữa mà liền. Ba, vô lưới mà liền, ba. Về bình chù sngạt sngạt mà, bình chù đất đôi à, sẽ ấy à, còn bà cà nà giá nè. Với đất đôi chứ, bình chù đuôi, chẳng kì chạp bà nữa nè. Vì ớt đi là rê thế à lùi nó Chắc chắc tớ không phải thà chẳng á ná Chắc chắc tớ không phải chua mà nè chua Ok Bộ về ba chân rút thêm tầng ớt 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 email mà chê nhầm tiền À công mở sẽ là cái tầng ớt tầng ớt Vá Là chê nhầm cái ớt tầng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  ớt bất tưng một quan phía rồi đó là phá hình một bên về thì nghe tầm hò lại lên tôm đá nữa về bấm nâng này thầy dân về về được xa đó là về tăng tập tài sự thi bấy của ấy nữa thì vô đôi liêu dân về khuyên lên khuyên là phải bắt cho lá đấy mà về tăng tập tài sự thi mà vô đôi liêu dân liêu tăng tập sự đó cao một chút nữa kẹt ra có mấy đồng khâu dùng bên đây อลูนเนียงมันสนับจิตติกรุบกรับอ่านខ្ញុំមិនចូលចិត្តយករឿងមិនពិតមកជម្រាបនោះទេក៏ប៉ុន្តែជួនកាលមានគេផ្ញើដំណឹងមកឲ្យមានវត្តត្អើកមកផ្ដល់ព័ត៌មានមកខ្ញុំក៏មិនដឹងជាបានស្អីយកទៅផ្ទៀងផ្ទាត់ថាព័ត៌មានរបស់នោះវាពិតឬមិនពិតនោះទេព្រោះវាជឿយើងវាកំប៉ិចកំប៉ុកមក Bạn miền rương chỉ tràn, mình đang thà cua chưa, rư mình chưa. Đôi chỉ miền kỳ prap mà thà, à hôn tô, mình mến chỉ côn, hôn nền, tái chỉ côn rồi bỏ hạ khoang. Chỉ mùi đang bỏ bọn đám, nào khai cầm bọn chàm. Miền kỳ prap thà, tà niêng, âu hạ khoang, cứ chỉ dún mọc bí lòng dào. Kỳ sơ tập rai chmô hẳn chẳng ai kìm thà mệt. Nè khai kỳ thà, ôi, có họ thế đây, tà niêng khám ao khlích. เคยแต่เน่าหนึ่งวัดยวนไอ้กอดมาเคยเมื่อแต่ยวนขมเอาหนึ่งเวียนเหมือนมีนผู้ยวนเวนั่งจานไอ้ยวนขมเอาป่ะมิ้งก็ขมเอาไอ้เคยเมื่อแต่ยวนมันแจ้งเน่าวัดมันแจ้งบัวซ่องหรือไม่ย่อมมันดังฉบับมารอยเพียรอยเต้ถ้ายวนหรือมันเมนยวนขวางไอ้หนึ่งตาเนียงนุ่งก็มันตาตั้งปีเก็บปรับย่อมท่าปูตะโกจวนเมียน ส่วนม่อมส่วนประสิทธิ์ส่วนจืนส่วนจังไอ้เนาะนึงคือจะยุ่นขนมแหวงบ้าต่างเป็นหนึ่งม้าเนี่ยนาปรับทานเนี่ยนี่เนี่ยนู่นจะยุ่นเขาก็มันเฮียนบ้าเดือดไซด์มันเชื่อพวกเขามันดังมาบ้าโลกเต็งที่นาก็มันเจ้ามันเนี่ยเทียดได้ท่าหิ้งบุญเฮียงมันเหม็นเจ้าโกนยุ่นเลย มันอาหิงมันยังไม่เทียดอาหิงเพ่เหมือนคนยูนเนี่ยลงสามสิบเอ็ดคนยูนเหมือนเนี่ยอันนั้นก็นู่นเลยพุ่มดำรึคุ้มดำรึเดือดชงกับโตนั่นเลยเชียนเลยไม่อย่างนั้นไงเราเชียนเลยไปจับมาสามใบที่เต้ไปชมสวยบ้าไอเชียนยังมันตัวเบี้ยเต้ก่อนได้ไอเชียนกับใครพร้อมอ่ะนุ่งเวียนยูนนั่นเองก่อนได้อาหิงมันยังเอาเชียนสองมาอ่องปีดามเบี้ยเต้ต้นเป็นลิสติงมันโตเตี้ยลอยดาวเตี้ยลอยเบี้ยเต้อัดเจ้าสองมาอ่องได้อาเสียอาหิงจะเป็นอาเจ้าล
ตัวเนี่ยอ่าอุปนิยมในช่วงอาสาเข่งอาสาเข่งอาชีซิมอาคุณสลัดไทยชีซิมเอาหนึ่งเอาอาสาเข่งว่าไปนั้นยังเปียอาสาเข่งมีน้ำเกินจับดูละเขาเนื้อไปเวงปุ๋ยปุ๋ยสลับปะเกินจับดูละเขาเอาอาสาเข่งไว้สก๊อตอาชีซิมตาตัวเดียวอันนั้นยังนั่งนั่งเนี่ยสวยไปนั่นก็ชิบะมันได้นะอ่ะมันมีผู้ต่อเรื่อง อันนั้นอาสาเข่งก็จะสอคลาสสติด้วยกันวิธีการดูเขาเด้อเออเวไปก็อาชีสิ้นก็จะน่าดูเยอะเด้อหนึ่งช่วงเวหุ่นสลัดเอาชีสิ้นตัวเยอะ
เออสอเข่งเลยไวสโก้นั่นต้องเป็นนั่งไปว่าใส่ฮิจรังอาเจียมือซอฟต์มือปิ้งอันนั้นเนี่ยได้เช่าลุยกู้ลุยมวยได้ตอนนี้มวยเจี๊ยบเชียวอันนี้มวยเจี๊ยบเชียวอันนั้นจะขึ้นแล้วจะยิ่งอยากจะไปเจออาการแบบปวดจะอังจะมอดเลยนะจะมอดไปจะเชียวกักเชียวเลยบอกยังจะมาเชียวกักไม่ยึดกองยังอาเจียกองเดือดดูเสียงนั่นได้ยังนั่น โยธนำมอสกมาโยธนำปิศกเปียงโมอาเจียกองติงซำปิศกเปียงต่างนั่นเออาเปียงช่วยโยนจังหวะมึงเปียงช่วยโยนเถอะอาบังกัตรังปัวฮะกัตรังปัวสังกาเปียโยนนะว่าสมัยนี่สมัยเมื่อเดือนเมษในนิเทศเลยเนี่ยนั่นคือโอโมซิเชลเซียมฮะมุนีอันนั้นโพสต์ลังปัวโอโมซิเชลเนื้อเตี้ยมีระเบียสิสวัตมีทีวี ส่งนักเตะซีสวัสดิ์มิทวีอัตตาเชมิลิเตอโอเปเรตลอมบัสดิกอมบุตอัลฟอนส์นั่นเรียกตรงกันลุนเนลอ้ยอาสไลต์ตัวเอิร์กเซกักตัวโอโมซิจิไอส์วันไฟดิกันเนี่ยอันนั้นก็เรื่องนั้นนักซีโยนนักซีเยียนปารีซีเยียมปีดามนะกัตกัตตัวอัลคอร์สลูกแรมยมธาจีเยียร์บ่มาจากซีสวัสดิ์มิทวีชั่วนานเน็ตที่บอสไรบ่เนี่ยมันยังไม่ได้ นั่นแน่บอกไปไม่ได้หาเวียนไม่ได้ทำแบบไม่ได้เนี่ยนั่นชวนนั่นแน่อารมณ์ในเนียงเมนสตับจิตติกรุบกรับอ่านบาดเรื่องนี้ย้ำก็มันดังเช่นเยี่ยงนาเต้เกี่ยมเงินกรมยังกู้แต่จุยจุ่มรุ่งบ่าเมย์มาในเซตในเซตตาในเซตไตจังจุยเนี่ยไกลกรอจะเรื่องละอ่อเต้ กันแต่ถ้าอันนี้เวียเจียตัวเนี่ยตีระบบรัฐบาลปัญญายึดนั่งได้ถ้ารัฐบาลเดริชานั่งเวียเดริชานเราหนาเวียอัลวีรัวว่าเวียบรรดาไอ้พวกยังอ่ะนำเนี่ยตัวช่วยเต้าไอ้เวียก็ได้แอร์พวกงานลุยมาไอ้โกนแบบปนเวียนเอาไอ้บอร์เต้บ่าโยนลุยเปิดปุ๊บเราลุยต่างหลายนั่งกับไปกับเชอกับไอ้นั่งหลอกใส่หลอกไอ้นั่งบ่า โยมาบางห้างเอเปียปิงเนาวนิวซีแลนด์เนาออสเตรเลียเนาอเมริกเนาแคนาดาไอทางยุโรปเนาะมันดังเด้อาจเมียนมาเมียนปู่เวียนังกราวนะปู่อันนั้นเวียเป็นจูนเขียนเวียเอามาเนาวมันเอาบงทำมาเรียนมาไอยังเต้าเวียหายเวียก็เป็นจูนพระมาติงนี่ติงนู่นาตีมพัดก็บางห้างมาพระเวียเป็นจูนมาละหด ยังเคยนะปูเวียเวียเตรียมพลรถปูจังไรรวมรบมือตัวตายมันไทยเต้ปันตาปูอาแกะแกะนะปูนึงอ่ะสังคมตารัฐบาลอเมริกหนึ่งโรควิธีอย่างนะจัดการหนึ่งเรื่องเลี้ยงลุยกับขวานหนึ่งไอ้บานบาดคาสิโนดาปูเวียบาดเราจุ่มวิ่งประเทศนึง ก็เช่นไรเลี้ยงลุยกับขวดโดชเนียนหนึ่งบ่าใส่ใส่นรกขมายหนึ่งเวรลุยสอยมันคอปีโลกจุ่มเตียวฮิลลารีคลินตันหนึ่งประเดี๋ยวก่อนนะเด้บ่าจะมวยหนึ่งมูนิธิใส่ผ่อนก่อนหนึ่งเกย์กับโป่งตายหนึ่งเรียบจำเพื่อการเซฟอังเกตมาดองตีได้บ่าตัวทาคางโดนอทรัมเกย์มันโปร่งเอาปู่อ่อนหนึ่งเอาปีเลยฉบับการนี้มันเพื่อเอาโลโอบามา เนี่ยเอาหายก็ปรองเปรียบหนึ่งเลิกเลงโตเพราะถ้าครองธนาเชียประเทศเนี่ยได้เตียควันเตียควายนั้นก็มีนเซตพิเศษโครงการเลิกเลงโตเนี่ยดำเนินโตกระนั้นแต่ถ้าลูกจุ่มเตียวฮิลลารีคลินตันหนึ่งประเดี๋ยวมันตันเจ็บกุกห้องไม่ก็ไปยับเลิกเลงโตเอาจะมุนเป็นนักกีฬาเมียนเมียนอำนาจอาจเคยจังบ้าน ยังก็เมียนได้บางเลยถ้ากาเปียมันเนื้อโคมันเนื้อกระปุ่นนั่งคือยังให้ปะปนนั่งให้ปัวดักกำโตรปัวจังไรอันนั้นกินเอาแต่เมื่อมันเคยเดียธาเวคอชบับเวอังกุยเลยชบับเวสตองดาปีเคยนั่นเอาอเมริกนั่นก็ว่ามันเมนเจลออเจียงประเทศตะไทยติดได้ขนาดเชื้อกลุ่มรู้แต่กู้แต่เฟอร์บาน ให้ยังจำเมื่อถ้าตาเกนเฟอร์เอาชบับตัวชบับได้เตะบาสเซนจะซุ่มกลุ่มเนี่ยต่อตัวเตี้ยโลกโดนัลด์ทรัมป์โลกบอทหนึ่งเปียบอทเปียสัญญาบอลลูไฮอารมณ์ในเนียงเมนสตาร์จิตติกรุบกระปานเป็นอีพีนุสไกนี้
สมเอวังแบบไหนเจ้าบ่า